ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណសួស្ដីលោកនេះមនសាវិជ្ជាខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិជ្ជាខ្មែរពិភពលោកសម្រាប់ថ្ងៃប្រហ័ស800ខែមីនាឆ្នាំរកានុបស្សៈពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី8ខែកុម្ភៈគ្រិស្តសករាជ2018លោកនេនីនៅស្ដាប់ពីទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេនីនឹងបានស្ដាប់បទសម្ភាសន៍របស់លោកថាច់ពីយ៉ានៅប្រទេសបារាំងជាមួយលោកអុកណារ៉េតស្ដីពីការពង្រីកសេដ្ឋកិច្ចរបស់ប្រទេសចិននិងលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងប្រទេសកម្ពុជាតាមនរនេតិសិភើខ្មែរលោកណាជាគិតករនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីថានអានជូនស្ដាប់ដោយលោកសានសុវត្ថិនេតិសម្លេងស្ត្រីខ្មែររៀបរៀងដោយអ្នកគ្រូសុផានីបៃតមកមាននេតិតន្ត្រីប្រចាំថ្ងៃនេតិបព្វធម៌សាសនារៀបរៀងដោយលោកប៉ាប៊ីយ៉ងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិព្រីពីនូរៀបរៀងដោយលោកសានសុវត្ថិបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់បទសម្ភាសន៍រវាងលោកថាច់ពីយ៉ានៅប្រទេសបារាំងនិងលោកអុកណារ៉េតជនជាតិចិនតៃវ៉ាន់ដើមកំណើតខ្មែរជាគ្នាស្ដីពីការពង្រីកសេដ្ឋកិច្ចរបស់ប្រទេសចិននៅជុំវិញពិភពលោកនិងលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងប្រទេសកម្ពុជាបាទសូមជាស្ដាប់ដូចតទៅបាទខ្ញុំបាទថច្យាជាបឋមសូមក្រាបថ្វាយបង្គំព្រះធរានុធិរៈហើយសូមជម្រាបសួរបងប្អូនក្នុងស្រុកនិងក្នុងប្រទេសនិងក្រៅប្រទេសជាទីគោរពនិងជាទីមេត្រីថ្ងៃនេះខ្ញុំប្រកាសណាខ្ញុំបាទមានកិត្តិយសបានជួបលោកអុកណារ៉េតជាជនជាតិចិនតៃវ៉ាន់ដើមកំណើតខ្មែរហើយមានភរិយាជាជនជាតិចិនតៃវ៉ាន់ដែរហើយលោកបានរស់នៅឯប្រទេសចិនតៃវ៉ាន់ហ្នឹងកោះប្រជុំកោះហ្នឹង8ឆ្នាំហើយលោកក៏មានកូនចៅដែរបានលោកចេះអសរមិនត្រឹមតែចេះនិយាយភាសាចិនតៃវ៉ាន់ទេចេះទាំងអសរទៀតបាទដូច្នេះខ្ញុំប្រធានបတ်ខ្ញុំក៏មាន2បាទដើម្បីប្រគេនដើម្បីជូនលោកយកទៅពិចារណាហើយលោកនឹងប្រគេនជម្រាបជូនបងប្អូនយើងបាទសំណួរទី1គឺឥទ្ធិពលពង្រីកសេដ្ឋកិច្ចនឹងនយោបាយរបស់ចិនពេកាំងនៅលើពិភពលោកមានបណ្ដាប្រទេសនានាដូចជាប្រទេសអាហ្វ្រិកប្រទេសអ៊ីស្លាមនៅមជ្ឈមបូព៌ាហើយជាពិសេសនៅអាស៊ីអាគ្នេយ៍យើងហើយក្នុងនោះមានប្រទេសកម្ពុជាយើងផងសំណួរទី2ចូលឆ្នាំ2018នេះមានជនជាតិចិនពេកាំងក៏ដូចជាជនជាតិយួនដែរវៀតណាមហាណូយនឹងជាច្រើនគឺចូលមកទឹកដីខ្មែរយើងតើប្រទេសខ្មែរយើងមានក្តីបារម្ភដែរឬទេព្រោះមានមួយចំនួនថាព្រោះអន្តរជាតិគេមិនបានឲ្យយើងបាត់បង់អត្តសញ្ញាណខ្មែរទេណាសំណួរខ្ញុំមានតែ2ទេហើយជាកិច្ចចាប់ផ្ដើមខ្ញុំជម្រាបសួរលោកអុកណារ៉េតជម្រាបសួរលោកអុកណារ៉េតចឹងបាទជម្រាបសួរលោកផាតិយាហើយរលឹកលោកបាទបែកគ្នាបែកយូរដែរហើយអើសុខភាពសុខសบายទេរីបាទអរគុណអរគុណលោកបាទសុខសบายប៉ុន្តែប្រហែលថ្ងៃនេះយើងឃើញស្រាប់ហើយនៅប្រទេសបារាំងគឺថាទឹកទន្លេសែននឹងក៏ឡើងហើយម្សិលមិញថ្ងៃទី6ហើយទី7ថ្ងៃនេះគឺខែកុម្ភៈឆ្នាំ2018នឹងគឺទឹកកោះពេញហើយខ្ញុំអត់ចេញផ្ទះបានទេឡានគំថាដោយតាឡានបើសុបីតាដើរក៏ពិបាកដើរដែរបាទដូច្នេះគឺថាមិនអីទេហ្នឹងការរស់នៅស្រុកគេវាជាការធម្មតានេះប៉ុន្តែយើងវាមិនទាន់មានការលំបាកពីជាន់ណាបើខាងដូចអ្នកដែលនៅខាងនោកម៉ងឌីហ្នឹងក៏ទឹកកកផងតិចផងហើយនឹងទឹកចំនួនទៀតចំណែកយើងឯជាក្រុងប៉ារីហ្នឹងបានត្រឹមតែទឹកកកទឹកកកផងឯងបាទខ្ញុំមានសំណួរពីរជូនលោកអុកណារ៉េតទេណាដូចខ្ញុំបានប្រគេនជម្រាបជូនបងប្អូនហើយលោកក៏ជាជនជាតិចិនតៃវ៉ាន់ហើយក៏មានដើមកំណើតជាខ្មែរហើយចេះភាសាខ្មែរច្បាស់ផងដូចជាតែចិនតៃវ៉ាន់ច្បាស់ដូចជាភាសាខ្មែរដែរខ្ញុំចង់សួរលោកថាយើងបើកវងកញ្ចក់បន្តិចអានឹងរឿងកិច្ចការព្រះហេតុបានលោកមិនការនោះចំនួនសាធារណរដ្ឋខ្មែរនៃលោក
สนาปุกโลนลูกมันเพียครุ่นตอนไหนจันไปกังตะบายตะลูกตะรู้ในไอจันไตวันตะวิ่งนะสมยิ่งมันติดว่ายิ่งโจสมโนตีมุ้ยนั่นบ่าสมอคุณลูกทางปิยาที่เป็นเซียมบริจีนาแต่บางจูลูกตาหยิบไม่เสียไทยที่โอกาสนี้เขียนทรงจึงรีบดาวบองโอนแต่ใจกับสนับประจุมาพบลูกแต่เมียนลูกตามแต่บัญชีประเทศประมุกในบัญชุระบอกยืมมุ้ยในสายตามอันตรบันดาลมาแล้วฮะชมทรงบองโอนทรงจึงรีบจูบองโอนสมสู่ศักดิ์ศักดิ์ตกไอ้สมมาจุ่มรีบสู้สมกระรบได้มีใครเพียบสมเอากรุณาเลยรีเย่นะในบ้านจูบลูกพันธุ์ยาลูกพันธุ์ยาบ้านสู้ขยมตาเรื่องไอ้แต่ขยมนองระบอบตาเตียนนะรอดแล้วจะมันเพียบลุนตอนนั้นจันกบนี้จันไปกังรับประทานในไต้หวันตะวิ้งสมจุ่มรีบตาการนกขยมสบายจัดนะบ้านโจลขนมกระบอกตาเทียนนารวดเอ้ยตาเทียนนารวดยืมมีนายุโอบตั้งแต่ที่จังบาลจูบในขนมตาเทียนนารวดเหมือนบาลปีฉน้ำข้อก็รอดทำบาลแล้วในมีลูกเสนาประมุขรุ่นนั้นบาลบรรจุเอาขยมตัดน้อมขณีคลาดมัดแกะคลาดในเต้าสาวเชี่ยวหรือตัวรีโซดตัดตาในปัตถัวท้องเอ้ยหนึ่งในในอยู่ปลายคลาหรือมือปีกาตักน้อมหรือบอกปฏิใดโต้ดมวยเกาะมวยนักโกเรื่องไอ้โกคือจับรางกลืนเลือดมาแล้วมาหายบ้านเจ้าเมียนเวียดนาตื่นเน้อปฏิเนินนั่งแต่งโหแต่ตอนเมียนยังดังหายดอกจัตตพรำหรือบอกฟอร์โฟนไอ้โจโบลูกยังจะรีบานปะกาไอ้ห้าวไอ้จังแดงเนี่ยไอ้นาเป็นสัตว์ไอ้ตื้นแต่เชื่อมบานเต้าที่ปลุกยังสกอร์หายหรือบอกสัตว์ตะจีหรือบอกยุนระบอบคอมมิวนิสต์ระบอบคอมมิวนิสต์ฮานอยเราเอาอย่างสกัดรวมดาวขนมไต้หวันดิ้นโซ่ปีเกตวินไต้หวันนั่งไอ้ส่งจุ่มเรียบเราดอกเมียนครูซาจีจีบจันไต้หวันจีบสกัดไงนี่ยมจีจีบไต้หวันของเมียนจีบขมายของเมียนส่งตู้จะจีบจงจีบฝรั่งของเมียนจะจีบเราเอาจีบไปเชิญพี่ส่งตู้ส่งออกคนบ้านเราเอายืมอาจับดาวส่งโลกเมตาสู่สมนูหลังที่เติมส่งออกคนบ้านบ่ออกคนโลกอุกนาเรศบ่าสมุติมวยบอกขย่มคือตาโลกไอ้ประเกณฑ์จะบีบชุนบองโอนยาบานที่ที่ปีอัตปุลปุงรีเศรษฐกิจดึงโยบายระบาดจนไปกังหรือเลือกปิพกโลกโดยจะบรรดาประเทศแอฟริกยังเคยเนี้ยหายหนึ่งอิสลามยังเคยเนี้ยเป็นจำบุปีนะที่ไปเซนในอาเซียนเยอะกันน้องเมียนกัมพูชาเยอะจำเลือกมันติดตาแอฟริกยังเคยเนี้ยว่าคือขย่มเคยจะบ้าในตัวตัวที่ละเด้อเกิดเราประกอบตาสิมาคือจันไปกลางนั้นผมโมอยู่จนยูเอ็นรีประเทศเซนกาเลบ่าแล้วเราเคยปักที่แอฟริกาแล้วต้องอบรมบ่าไอเรียนภาษาจันนั่นเย่ภาษาให้นั้นซอจันมองตารางเนาะก็มาโดยที่ดิจังกะตียังจังปนเย่ใจม้อบ่ายังมือมันหลังยังท่าอ๋อไปจันกะปิดปุ่นสักแต่ปุ่นขมาดังไปยอดเต๋อสุการหน่อยปุ่งริกาบัปปะทอเกเศรษฐกิจกี่หน่อยให้ยมเคยมือเจ็ดในกงโกยมเคยนะให้กงโกนตึกใดกี่ต้องสมบูรณ์ตัดดอยมาแช่พรหมญาลูกนั่นเองให้พรหมญานั่งได้เต๋อทัวไอ้ตู้หลุดตัวมาให้ปอกตาบเยอะนะมาเลนูโวนั่งไอ้ของอ่อนนุ่งก็ยอมมาแช่พรหมญานั่งปีกงโกนหรอยมเคยสมบูรณ์เหมือนเต็มหรอดักยอดเต๋อดิฉันนะคือจันกี่ยอนให้ตั้งปีเรื่องนั้นยัยปรืออับปริบันยัยปีอิสลามมันนั้นมาชมบูปีเตียดคือตะบักบุติตะลุ่นนักชมจูบและชมตะการในเมรีจูบอาเซียเรียมเนี่ยว่าท่าโอ้ห่างจันไปกลางนั้นในสกิจานะบ่โดยเฉพาะยังเคยท่าคือท่าเศรษฐกิจแต่บอกจันไปกลางเหมือนแบนเบียนแต่ในอับปริในมาชมบูปีแต่ในอารมณ์ยังกันลุกขึ้นได้ลุกในสกปรังลูกเคยเนี่ยเราหดมาเราติงมาติงเราหดเราจุ่มกาวิ่งเนี่ยตุ่มแปลงใบจูเทียดลูกองละเด็ดติงตุ่มแปลงใบจูเทียดให้ติงกับหลายเพื่อสระเทียดบอกดูเทียดให้ติงได้เทียดให้ติงโก้เทียดลำใบเพื่อติดดอกโก้เทียดยังเคยท่าคือสมบัติมาเหมือนแมนตำแต่เราสับรังยังเต้ให้ลูกเคยเนี่ยจำตะคางลูกเก่าสมบูรณ์ทางเราทางใบเก่าบูนเก่าตามปรีเคยต่อแห้งสุดแต่จันต่อมาให้นอมโกนใจกับมอเตอร์การังอัตมินอบุเซ่อันนี้คือยี่ปีอรบดังให้บทสกมาเยอะนั้นเข้ม
tục ai bong phố dương mưa thì chắc nó chẳng mặt miền đấy là xong lúc miền mặt tệ mất cái sông chơi bạn này hát ấy bạn thì bị miền phùng rít sẽ tự cách hay là dấu bái khăn lấy lúc và xong bỏ con bò xong bỏ con lúc như chìa xong nô môi xong khăn đó xong rắp bởi vì không ai bởi vì cảm thấy miền phùng phùng đó còn sọt rồi bỏ dương rồi cho nên nhóm xong ạm nhát đó bọn ôn tập ơ đây là sạp chủ nâng bà miền ca khó chô ngà na xong mà ta thì sẵn buộc nhóm mẹn chìa nhạc bị phí, mẹn chìa bẩn đất, mẹn chìa nhạc bà bọt xa hãy tí. Và tại khi ông khơi, khi ông miền ca phía sau, các rùa nấu, nông rộp bọt đừng hoa nâng đây, trong miền Việt Nam, các tăng ngồi bị chạm đành và rằng toàn ai ai chỉ đi nọ mà lê. Vậy là tôi mô, dựng đăng hơi, mà hãy chúng ta rộp bọt chân của mình đi, chúng ta phụ của mình đi, nên chúng ta viết chết chết một đó, mình tha à phí mình tha ấy thế tại dương ban giấy đến lục ban đi bộ ban ban hơi thì tha tăng phí phí bạc phí là hỗ trợ phí này bộ phí ấy cái này thì họ nói là lớn nhất dương giấy phí dương à phí đó cũng sót là bao nhiêu à phí nó chân biết đa lọc lạ trên nằm mê trên đặc mai nó phí tăng phí nếu group ra chắc cao nó tăng xiêm của chân tay nè na những việc sóc chân tâm bậc cao kia ấy nè xiêm cả hôm như có không ai cả hôm ấy nè sang du nê si cả hôm malaysia cả hôm đào sang cả phùi nè tập hòa nè đi bấm phát à phát chuyên chế cứ tha sát mày gì nè mong bác sĩ cầm gì nào cũng sát dữ nấng chẳng bao giờ xong riprop xong an nhã riprop pi à bay buôn rập bom nè cứ tha rập bom công diện giống và toàn mở rập bom xa thiên đã ruột ấy nấng rập bom nè chia tập tay để thả dữ mày cả hôm nấng thì mình chọn bài tập bài này cứ chia là bó ở đây nè du Hà Nội còn này du Hà Nội tại vì mình thằng chẳng hiểu là bó rồi chia là giống tì còn bà còn ở lớp trường lớp tru mình tách mình tui thế rồi bó đây thành công chuyện giống ta chẳng với ban phương anh khác đó ở đây một tình cảm gì dừng dừng tăng hai tập pin lúc dừng miền sọc tâm được hiếp miền ca luôn đâu lại tru men tại chẳng cái chuyện chết mà cho thì khi đặt bài dương nâng lần hai càng tăng tăng thì ta mơ tập của phút ជាតិសាសនាព្រះមហាក្សត្រខ្មែរយើងកលែងព្រះមហាក្សត្រខ្មែរយើងនៅក្រខ្មែរយើងស្លូតណាស់ខ្មែរយើងមិនដឹងថាអីគឺធ្វើបានដែរចង់ទៅហូបបាយនៅផ្ទះនោះមកខែក៏អត់មានបញ្ហាដែរមិនដូចខ្មែរបច្ចុប្បន្ននេះទេគឺថាមានការប្រទូចាល់កាលហ្នឹងចិនតែជាតិទេលោកតដល់ធ្វើឲ្យស្រុកយើងហ្នឹងគឺថាលែងទទួលការលែងត្រូវការគ្រប់គ្រងឬជួយអីជួយពី ภารวัตอเมริกประเทศประจําประเทศนั้นให้ជាពិសេសสหรัฐอเมริกจังนั้นคือจ๊อกซื้อลางลกละទៅเสียนูมันก็ទៅสบายជាមួយនឹងจังโลปู่จังมีเจตสาเจตสาที่มาป่วนมูลโดยหกสบายหมอได้คือถ้าสบายยืนนึงสบายเอื้อถ้าสบายเอื้อจ๊อกสบายตาอีจังទៅบรมกาวทั้งก็ชบอันนั้นก็ก็ต้องการจังนะอัศวะก็ต้องการอเมริกาก็ต้องการจังเหล่าวิ่ง ตาจันบอกโอนมือจอกผมเอาเวรใช้แต่จันบานช่วยใช้ไปสกมาจันบานฟื้นติดตัวกับการไอ้สตาร์ทโอลันเป้ยังกับการรวมจะไอ้มวยปีให้รูปนั้นสลาปีใบเอาไอ้เส้นจะชุบสุดได้เอาหนึ่งอันนั้นเฮ้ยกับพลังเต้ปีมันพอดมอยืนดังตายืนไอ้กับจันจีเต้ช่วยยืนมาแล้วยืนดังนั้นยงครอบคลองกัดได้มาป้อนบุญรวยหกตะบุยหกตะปี ออกไปนั่งเวียดดาวใจจะรีบจอมมาได้เนี่ยสะเพลกระห้องมวยแบบลูกหลอกดังเฮ้ยที่จะสะเพลกระห้องเจี๊ยและที่ก็มันนี่ฉันบอกจันนี่ติดซอกทายปิ้งหนึ่งอันนี้ที่ประเทศในโลกใหม่ยืมยี่มาประกาศรวมก้อนนี้ในสายจักรสายนั่นเต้าเต้าหนีไปประกาศสตาร์ทหลังปิ้งนี้ลูกโก้ดังเฮ้ยทำไมโลกนี้ปวดดังเฮ้ยนี่จีนนาได้ยังบอกจันได้แต่ก่อนในสายตาช่วยเอาทำไมนั่งสุดแรงเลย ช่วยเอาขมายเรื่องการอัตมาตีเรื่องการเวทีเรื่องการประกาศการที่โนการไอ้ออกเมเทนออกทนทุนแล้วโหเรามีประกาศการขมายกระห้องเรื่องการขมายตีที่พิเศษปุ่นเนี่ยมารีตกลางอันนี้ส่งส่งคล้ายปีนังตันไว้อาโจมอร์บอบอะไรเนี่ยตาที่หน้ารวดบ่บองโอนคลาสในจำได้มันจำที่อันนี้จีก่อนในจีการมันเลือกตีบอบซาที่หน้ารวดตาจำ บางหมดชีวิตเลยจะไม่คลาดยิงตั้งเฮ้ยโดยซาตะไอ้บางแต่จะประกาศจะบอกผ่านซาตินาโรดยืนโดยซาตะยุนยิ่งกงยุนฮานอยต้องไปโจลเรื่องรถไฟไปเลย
đời xa sầm tai cho hơi bụi đứng ở chỗ mà nếu nóc rốc bè đời chân hơi ba chia mà tệ bọc phô ruột thì vì xe thì sắp chú một chân là chỉ miên ca tầm rè chết đăng khá lạc nâng phổ bùa kia riêng trong thừa nâng nghiệp cu tạ đánh chú nâng chay mà trâu ai mô chân tê bà chân tê kì hút ra ai dương là hơi bán thì miên ca ca nâng lâu nếu mà môn nâng đọc phẩm bay đi nhìn mà qua phẩm bùa rồi chất thấp nâng à lúc từ nào phẩm mục luôn nâu đại chỉ phí đe rồi bỏ phẩm lại tà như nâng con chương tự sốc răng nó tiết tôi chương tự dương phẩm lại ở mô đại phẩm lại mình mô tí lúc lần nó có mô bình mô hồi môn tân nó có chút mới được rồi cả đạo phân phụ chơi ra thì chút quật tại quật áp rạp đi quật mình rạp có rạp mà đại bệnh quát đi pro mà hãy xây rồi bỏ quật nó như tăng mà hãy xây chỉ nó nạp bóng bốn không ai được hoạt động đăng tạo hỏi khi ông bạch áp thì bài cũng hỏi khá tiếng và là hỏi đường đăng khói bàn tại châu biến tập vầy mi nam quần vừa rồi chất sắp lại màu đó là tập vầy mi nam quần chất sắp lại màu và điều thứ nhất đó vầy đánh diệt không thi tế nào đầy sầm đánh nhau mình rôm diễn bốc ở đó tôi rô xí trách diễn tôi rô xí rô xí ra tế ở tế cổng à mô chân ấy ở tập tùa đầy rẹt nhé cô tự lọc tập về càng tại chân cô mà đi ở chân về càng nè tôi nâng hỏi chân ra tế cổng à thì nhạc tế chúng ta dưới trong một dạng tôn mới khăn Phật thả bà là để thăm mấy nên là nó buộc chân tu dương chuộc chúng lại nó tu như là gì nó sẽ bọc ôn đăng tí cả thân ai được bọc ở đây nơi chân nó mơ lúc thế nào của một lần nữa nâng phá ông chắc khi sử phát của mình mà tạ có tha mấy có tha chân thì tha mấy người ta bởi là ấy á trong tóc tu khi dương dạng tôn kia chỉ mất thực tiết đặt tu thực tiết thực tiết thấu ói tầm tách diêm mô hơi sơn rốc chống nâng ao tâm đại diêm mô hơi chi bẩm phót mai trâu ao duôn diệt công bao hai cặp ba ra đây cặp phong tao lâu tâm hoa lâu ở đây nè đầy đầy duôn về một thứ đó hồ chuyển biến nhà lâu tâm ngát con nâng trâu ao ba là minh là bay ao duôn diệt công đất ở bút ấy tập yêu bút tân bay ở mấy căn nơi duôn thành bầu đó là cả đạo bình lục lần nó nâng lục nè và ông một chặt thì sự vật nứng thì mà tạ nứng con kết như tới thật thì dùng thương nứng ắt cả thế phù bạc thương chẳng dùng bạc thắng nứng mà tệ phù luôn thì phải xét dùng của chuẩn dùng tàu ca lạc đồ mà lạc đồ ấy lạc đồ mình ao vua nó trong chương đập răng mà ao như con so ca trong chương đi anh nâng hơi bán lúc ắt vô prom lúc từ phí nứng ắt vô prom lúc mà để xa nứng nè thì sự vật thì mà tạ lúc ắt vô prom chẳng tách chút phải bệnh anh đang hỏi bạn bậc cao trong một vài mina tàu từ phía được bắt nó nhưng mấy thứ kia cụ để ta đi rồi loạn hà thế anh ấy chỉ thứ nó loạn từ phía đời ta từ lái ở gì mà chẳng bàn sông bằng ô để ta kết kỳ đường đang mấy thứ loạn hà đôi lúc còn tan than chạy than chọc cho loạn hà thế anh đang dưới công do anh đang bật đặt cả loạn hà này mà còn buồn là càng tử bom anh đang dưới lại thì nằm vẫn một đó ở đây nghề rock bom và cầm chiếc chi thức tẩy để nó bọc bài thòm à mấy bạn là nó bọc bài thòm cát lá tập xong chụp viên thàm mến ca riêng xong thì chạy đắng tam trong mưa tầm chỉ nước là than ca tam là than ca tấu chi bằng phót bài thòm nó ca từ xa là na để chui được bài thòm bài thòm riêng đó pi quan bài quan thòm đi để chân để chui ở bút cho chân chui chạy tầm ó là bài ở ruột bài thòm được là mình tuổi chân là lớn nó lại thấy nó từ chui bài thòm ở các bài thơ miền tây nước tây nước má miền yun bò ôn trong mơ đi làm quan mười rộng bay họ cũng buôn trong chùa phật tiệm giết công bên hơi miền trong kia mê ca là quan yun nước tây thì chạy ao so khảo khăm ao ấy trong chùa đời tiêm đi cũng chùa ruột trong môn chân thì cá trong từ nơi tiêm đi mà năm thì phật là người tiêm đi trong chùa phật tiệm ở hơi chúng ta biết công kinh này tăng thì chất học tập cũng buôn học cũng bay rồi bay họ hàng nơi sọc mài anh đang hơi để thả ta yun nâng cầu bàn đấy yun có đau ta chân đây ai yun hà nội ai yun công mình đi từ đó nó cầu rút có đau ta chân công mình đi đây mà là hơi trong chết cứ thả xương ấy cầu việc thứ ba không ai biết là chân công mình đi đi anh đang nói bà ta là trong sông play nói sến mà là hơi trong luộc miếng sạt to từ tiệm su mà tiệm tới cái luộc trong miếng khoác khát từ nào trong bao phun bà ở quân luộc ở úc là đấy បាទគេសំភារនេះនៅមានតសម្រុកបាទជម្រាបសួរអស់លោកអ្នកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាប់ខ្ញុំសូមបន្ត
អានសិភៅរឿងនរណាជាគិតកោរបស់លោកសាស្ត្រាចារ្យហ៊ិនស៊ីឋានជូនលោកអ្នកនាងស្ដាប់ពីម្សិលមិញខ្ញុំអានដល់ត្រង់នេះបាទតាមសម្ដីបងប្អូនថារុងលើតនេះចេះនិយាយភាសាបារាំងរៀនចប់បឋមសិក្សាកម្មវិធីបារាំងក្នុងឆ្នាំ1940ភាសាថៃអង់គ្លេសចិននិងភាសាអាល្លឺម៉ង់ផងគ្មានព័ត៌មានថារុងលឺតនេះជាភ្នាក់ងារកុម្មុយនីសថៃសោះឡើយឯសៀវភៅ How Pol Pot Came to Power បានសរសេរថារុងលឺតជាសមាជិកចលនាកុម្មុយនីសថៃទៅវិញហើយខាងក្រោមនេះគឺជាវគ្គបន្ត5ស៊ីវហេងមិនមែនស៊ីហេងដូចក្នុង How Pol Pot Came to Power នោះទេកំណើតជាខ្មែរក្រោមនៅខេត្តឃ្លាំងឈ្មោះថាច់ហេងឪពុកឈ្មោះថាច់ហួតបានចូលមករស់នៅស្រុកខ្មែរជួយលក់ថ្នាំចិនសែស៊ីវប៉ាវហាងថ្នាំស៊ីវប៉ាវជាហាងថ្នាំចិនសែហាងធំស្ថិតនៅចំខាងលិចផ្សារថ្មីក្រុងភ្នំពេញលក់ថ្នាំពីសពេញស្រុកខ្មែរក្នុងសម័យដែលស្រុកខ្មែរនៅក្នុងរបបអាណានិគមលក់ក្រាប់ថ្នាំពេទ្យតិនសម័យរាជខ្មែរជនបទប្រើថ្នាំស៊ីវប៉ាវនេះគ្រប់គ្នាសម្រាប់ព្យាបាលរោគសពយ៉ាងតាំងពីថ្នាំគ្រុនក្តៅកញ្ជ្រឹលស្រែងកមរមាស់តអកថ្នាំឈឺក្បាលថ្នាំរដូវស្រីថ្នាំសម្រាប់ស្រីមានគភ៌នឹងចានមុខទៀតដែលខ្ញុំចាំមិនអស់ម្ចាស់ហាងថ្នាំស៊ីវប៉ាវស្រឡាញ់ថាច់ហេងក៏សុំធ្វើជាកូនទើបដូរនាមត្រកូលជាស៊ីវហេងវិញបានរៀបការជាមួយនឹងមីងដុសអឹងប្អូនស្រីពៅម្ដាយនួនជាក្នុងរវាងឆ្នាំ1935ផ្លាប់ស្កលម៉ាកៅតកដែលចុះឡើងមកបាត់ដំបងក៏ចូលរួមចលនាខ្មែរសេរីក្នុងពេលជាមួយគ្នាក្នុងពេលធ្វើអ៊ីសរ៉ានិងខ្មែរវៀតមីញមីងអឹងដែលចុះឡើងមកបាត់ដំបងជាអ្នករត់ឯកសារសម្បត្តិសម្ងាត់មកប្រគល់ឲ្យខ្សែរយៈបណ្ដោយនៅបាត់ដំបងឯសម្បត្តិនោះគេញាត់កាប់ក្នុងនោះមិនសមទៅពួកគិញបារាំងមិនចាប់ភ្លឹកស៊ីវហេងជាមេតបភូមិភាគពាយ័ព្ទឹះនៃចលនាខ្មែរវៀតមីញនៅសំឡូតខេត្តបាត់ដំបងបានទៅវឹកវើនទ្រឹស្ដីនៅហាណូយឆ្នាំ1951បានថតជាមួយមេយួនយេមិញធំធំដូចជាហូជីមិញងឿងហ៊ូធជាដើមវិលត្រឡប់ពីហាណូយមកដឹកនាំតបខ្មែរយួនយេមិញនៅសំឡូតក្រោយសន្និសីទជឺណែវស៊ីវហេងមិនតាមសឺងុកមិញទៅនៅហាណូយទេតែក៏មិនបានទទួលបុណ្យស័ក្តិអ្វីពីសម្ដេចសៀះនោះដែរទើបត្រឡប់មករស់នៅបាត់ដំបងរកស៊ីធ្វើស្រែនិងចំការក្រួយពោធិ៍សាត់ក្នុងភូមិវត្តគោស្រុកសង្កែខេត្តបាត់ដំបងធ្វើជារាជសាមញ្ញឈប់ធ្វើនយោបាយពេលខ្មែរក្រហមបង្កើតកងទ័ពជាដំបូងនៅបាយដំរាំខេត្តបាត់ដំបងក្នុងឆ្នាំ1968នោះរុងលឺតជាក្មួយបានបញ្ជូនភ្នាក់ងារក្រហមជំនិតមកតាមជាច្រើនដងនឹងផ្ញើសម្បត្តិជាច្រើនឲ្យស៊ីវហេងវិលត្រឡប់ចូលទៅដឹកនាំធ្វើមេតាបខ្មែរក្រហមនៅសំឡូតវិញតែស៊ីវហេងមិនព្រមហើយបែរជាមកចូលរួមបម្រើសាធារណរដ្ឋលន់ណុលក្នុងឆ្នាំ1970ហើយបានលន់ណុលបំពាក់សាក់ជាវរៈសេនីតូសាក់4នៅបន្ទាយសឹករងស្រុកសេរីសុភ័ណ្ឌស៊ីសុភ័ណ្ឌតាមសំនៀងថៃនៅតាមផ្លូវទៅប្រាសាទបន្ទាយឆ្មារថ្មពួកស៊ីវហេងបានទាំងប្រកលឯកសារសំខាន់សំខាន់រូបថតព្រមទាំងឈ្មោះមេខ្មែរក្រហមធំធំទៅលន់ណុលលន់ណុលក៏បញ្ជាមកសេសំអៀតឲ្យចាប់ពួកមេខ្មែរក្រហមអស់ទាំងនោះតែដោយសារសំណោកសេសំអៀតក៏ដោះលែងពួកនោះអស់ទៅនេះក៏តាមសម្ដីរបស់លោកស៊ីវហេងលោកស៊ីវហេងតែងតែនិយាយថាបើតែយ៉ាងនេះយើងប្រកាសជាចាញ់គេហើយឆ្នាំ1973ក្នុងអង្គប្រជុំនៃនាយទាហានខេត្តព្រមទាំងសេសំអៀតផងលោកស៊ីវហេងបាននិយាយថាបើពួកអស់លោកនាំគ្នាប្រព្រឹត្តតែអំពើពុករលួយដោយសពថ្ងៃនេះអស់លោកនឹងត្រូវចាញ់ខ្មែរក្រហមហើយសេសំអៀតក៏ឆ្លើយតបវិញថាកតែឯងមិនស៊ីលុយខ្មែរទេកតែឯងស៊ីលុយអាមេរិកកាំងប៉ុណ្ណោះ
Nong pet gandach nam upon Bramboon Rojas of Bay, the prank trying to carpe, see hang, cat shell, dual knong and tay season fun. Kano, log yam yot lee, see a mame and jay cab and tay pray swai. Bandi ye tet tong tam with you, my low say some eat. Say some eat, call prap, I look cow yam yot lee, slit, twer yang na, come chat low see hang chow like man. Pay lurk, low see hang that land your mom and tea pet no. Lô cao nhằm dọa lý bàn tiếng thuyê làn bọc tờ lưu các ba lô siêu hến chùm nuốn bây đỏ. Ní mà tam sẽ cái đây ỏi cá rồi bỏ lô hến mà nít chứa con bó chú bóng sắp lô siêu hến. Sắp tháng ngày rồi nâu New York ra rất ảm rịch. Thưa ai lô siêu hến bị ca lập mùi cho miếng khuôn tàu. Lên thưa ca nghe ca xùm ra nâu tờ lưu kế chấp rồi hồn. การโน้ลกตายแต่บบูลโกนโลกเอานำเคลียร์เจงจะสกไทยเพราะส่วนเตรียมนี้หนึ่งเต้าแต่จังพวกไมกระหอมจะเป็นประกอบหายบักไมกระหอมชเนี่ยพวกยืนจะมาเจรรอเนื้ออย่างแซนเวตเนียสีใบโดยจะอัดจุกจังหายไอ้ครวนกวัดก่อนหนึ่งเต้าเกสสำลับเจียมเหมือนขานแต่โกนโกนเหมือนโปร่งเชื่อตามสมใดเกิดซะนำเคลียร์นี่เยธาไม่แอนนากับหนึ่งสำลับไมเคลียร์ไอ้โน ตั้งปีปีกาเมาลูกสิวเหงบานมาโนพเทไอผู้วัดโกนเจ็บเลือเกรเปิดขมายกระห้องเป็นใจจุ่มเนี่ยเลือดระบบสาธารณรัฐไงดับปรุงปีเมษามาเป็นประบุโรยจันทร์สับรัมกูเวียเป็นต้นเฮียนเพื่อเอาไว้ลูกสิวเหงนอะไรเต้เพราะเต้าจีมีระบบนวลจีการโนมูลสมบัติพวกขมายกระห้องข้างอดอหนึ่งบูปีตื้อฮามูลสมบัติฮารอหนึ่มหรือตาเก่า จับชั่วกาปีเสียหนุกัดดมไหลกระบาลจำนวนเก้าสับเมินเรียวมูสมบัติเจียกณะภูมิเพียเปียหยับตื้อบานสู้เตานวนเจียเหนือพนมปิ้งเหมยคล้ายกระไรเจียจุ่มเนธาตาลูกซิวเฮงเตาจัดการอย่างนานวนเจียมันเจียเมาธาเตาโยกซิวเฮงเตาสำหรับเจ้าเพราะกบฏรังเปียกณะใครออสเพียมาปั้นประบุนโดยจันทร์สับรัมเตามูสมบัติ จัดเอาเม็ดเพียงเจคณะคุมใจเนี่ยสระเวดโกรถโจลขมายกระห้อมชนะมาปันบุญโดยเจ็ดสปีหายหนึ่งเจียเนี่ยนโกบาลประจำผู้มาเพียเพียหยับตื้อพอนุตโยโลกซิวเฮงการุโกนพร้อมบรรทัดชั่วเฮงมนุษย์บันสมตามจูนตะจุยเมลอบุกตัวใบเจียบุกห้ามันเอาเต้ากระดอยเม็ดเพียงบันนำโลกซิวเฮงตะดาพนมกระเปอร์หายด่ากระจอกปีเลอรถยนต์รวยปรับโกนพร้อม ชั่วเฮงมนุษย์ไอ้เวลมาเตะวิ่งเปลเฮงมนุษย์เงียดได้จริงบานประหารมาเพย์แมทมิดเพียงกับบังสำรับโกนโลกซิวเฮงเต้าไอ้เงียดต่อบังสำรับโลกซิวเฮงแต่เควนกับรักเหมือนรวยนุสลับเจ้าตัวเตียดกัดอยู่กับบ้านโลกซิวเฮงพญาต่อไอ้โลกนวลเจียนอพนมปิงไอ้ครวนซับมิดกับเจ้าเนื้อตีเจิงพนมกระเปรนุชั่วเพียงนี่ บานเบาสารัฐอเมริกได้รัฐติดครวนรุ่ยขนมไทยดับปรมใบมีทนาชนะมาเป็นประมุ่นรวยจัดสับปรมใบกาดับเปิลโปดเป็นเจียตับมาชุมปะโจลมาเบาสมอาจับสำรับปูปีหยับตื้อเมียนมูลสมบัติเนื่องกระนาดดับบันกระนาดสหกรกระนาดสระคุมนุจนนี้บานเบาสารัฐอเมริกน้องจำนวนเสียมริงขมายเพียครวนตุ่มเละเอาจ่อตามพนมดองไร้ใต้บานกายชั่ว เจียพาพนซอตวิ่งนรัตคอนเนคติคัตจนนี้เจเมเคตกอประจำภูมิเพียเปียยับตื้อเมียนซิดอาจจะยกมนุษย์กรุบกันไล่ขนมภูมิเพียเปียยับเต่าสำรับบ้านตามเจ็ดจ้องระบาเวียชนะได้ระบาดจนนี้คือบ้านสำรับขมายอย่างเต็กปีเต่าใบเมินเนี่ยการเดินองกาจัดเป็นจูนในตีหินเจ้ากระซูงในเนียขนมขาดบัดดำบองเอาเต่าตัวสมดักเอาไอสระยุ่มผบาล เราจิตพนมทิพไดเมาส์กุโกนที่หินเราองกายกตุกมุยดับเส้นเราตะเกรียมหัวพนมกระเปอร์โจลตะขนงจำง่ายประหารเชียปรามกิโลเมตรจ่อปีเปล่าบัดน้ำบอลไปลิ้นได้มันปลอมโฮมอาหารเลยที่หินรับปันบานลุยกิจมักจูประพันโกนดับใบบานเราองกอมโฮมอาหาร มิดเพียงนี่บันนำปูอยู่ที่ตดดะเตรียมสเตะบังสำหรับเจ้าอ้อรับปันเนี่ยการเนวัดโอตะกี้กัดบานตัวโยโกนสะปรำเนี่ยเตาสำหรับเจ้าเป็นลูกย่อมเนาตีนูได้เนาไอ้บาเวล
เปิลบานนารีเมียนเตยปัวมะเนะดัลลุยรถเจงบำรงเตอสลกเสียมนุคือกาปิชนามาปันปรมบุญโดยเจ็ดสับปรมปีกัดบังสำหรับใส่นุตายเมียนเตินสลับกัดกัดดอกอัมเบตสเนียดปีจึงแก่ตัวจะปัดสะใสก็ใส่นุเอาฉับดักชอลสลับประมุยคิวปนนารีคิวปนนารีกาโนภูมิตังกระสังสลกสันตุขายกุมปองถมจิตภูมิกับนาสารลดซอเจียงดับกิโลเมตร เรียนผู้กายเจ็บเลยมวยเรอชนำศึกษาเจนนารีขมายมาเนะดับบานเจ็บมัดชุมศึกษาบัดเพียทีปีบัดดุบมุนเกี่ยวบังอ้อบานเตาศึกษาประเทศบรังไฮสเกลเตะโต้งเนี่ยเจมวยหนึ่งสลดซอตรอมาสลดขมายเวงถวยเจียสัสตราจามัดชุมศึกษาปฐมภูมิจำนันตีมวยชนำมาปันประมุนรวยหาสปรมปีบานเตาบังเรียนนาวิทยาลัยเปรอะเตยแค่ตะเก้าบานมวยชนำก็พลาดเจง ขนมรูเวียงชนะมาปันปรมบุญร้อยห้าสิบแปดห้าสิบประมุ่ยบันเจ็บเตะโต้งสนาฮะจะมวยนิสิตเวชบัณฑิตเลี้ยวเทียนอึมเจ็บโอนโลกเลี้ยวเทียนซีแต่มาได้โลกเลี้ยวเทียนอึมบานประช่างขนมจมนอสนาฮานี้ดาวเนี่ยครูนี่เมียนรูเรียงเหม็นสะอาดสะซ้ำจะโกนประสากวดอมเกียวเจมาได้โลกเทียนซีก็เติร์สได้ดันดังโกนใส่ทำการลานชนูลนกรงกับปองท้อมอ่อยวิ่ง วิบันนี้ไอ้หายดาวประหารจะรึกกลมุ้ยในกลุ่มนุ่มซองสักจมพวกผู้วันนาโมลทอนเนี่ยเมียนสายเจนสกขมาสิกระไดนี้บานพัดดอลเอาโลกตับเฮียสักไงรอนเอารัดแคลิฟอร์เนียเจียสักเงียดจิตดัดอรบอมติลเจมาได้รบอโลกเลียวเทียนสีหนึ่งพัดดอลเอาโลกซิมกินอดิตขมาพนมดองไรหนึ่งเจียโกนจิจม บางวงกระจอกอารมณ์ในเนียงเป็นสตับจิตกรุบกรอบอ่านสุภาพเรื่องนาจิคิดก็มาดอลตรังนี้เวลบงอลีนได้หายบ่าวได้ด้วยเชื่อคือกาบปุ่มข้อตัวตะเมียนกาไก่ตัวเราตรังนามุยประธานในเย่ปีคิวปนรีมาดอลตรังบดเมียนตะบานเมาหนึ่งมาดอลเอาโลกตับเฮีย ดาสับไงโรนัลด์กาลิฟอร์เนียจะสั่งเงียดจิตดัดอรบอมติลจะมาได้อรบอโลเลียวเทียนซีหนึ่งพอดอลเอาโลกซิมกินอดิตขมายพนมดองไรหนึ่งจะโกนจิ้มจิ้มมาดอลตรังนั้นก็ดักเต้าสับตะในเยปีมเนตีตัวอังมวยเทียดคือโลกเซิงหกทันบ่าบัดอย่างน้าก็บานจีอาณาเข็มสมอ่านบรรทออตีดเป็ดวงกระจอก โลกเซิงออกทางลางเจียในยอรมันไตรมวยระยะโต้ตายเต้าลนนนดักกระบายปรองสำหรับโลกโลกก็เลี้ยชบเต้าโดยเมียนเคตกรรมเจียบันตอบันตอบเพราะแต่คลายโลกนันดามอ่ำนัดคือเคตกรรมเลรูปโลกเซิงสุนไทยโลกอุ้มสมบุตรหนึ่งดำใบกมอัยเตอร์มุกเตอร์มัดกรมหล่นนอลในจองชนะมาเป็นประบุนโดยเจสบุญ โลกก็วิลตรลับตัวเราเอาเวียดนามขังสบงเพื่อจีตีปรักษาบอลโลกประเทศในไตรทิวตามสมัยปู่ยุนเพียครูนท่ากาดาเวียดนามขังสบงไปนโกเตายุนขังเจิงเวียยกบานุลงเงื้องวันทิวบันยกอธรรมเพียกจะตัวยกโลกเซิงออกทางได้ตายโลกทั้งเหม็นโปร่งกระต่ายในเยธาขยมจ่าเฮยเตาสโลเกก็บิบาขยมศกเจ็ดสลับเนาหนึ่งศกขยมจ่อ การจีดการนาชบังยมวยปุ่กคอมมิวนิสต์เสือเผาเสือเซจีเป็นซาเวียดนามชั่วเวียดนามไฮงอยดาวกีเนียมเลอร์ลอยแอนรันควันตุนรองตุ่มปัวไซส์บุญไซส์พรัมบานเสเซธาเมดนำขมายสไรเซงออกถังบานตะตัวมรณะเพียบนกนองปนตเนียเกียจีฟาตามปัวดเมียนปิจวนเพียครูนธา กลายเป็นยวนกอมเบนียกบานเวียดนามคางตะบงเมาเมดดำนำขมายสไรนี่บานเปล่ากิจจับคุ้มแข่งจมวยกรมประชังกอมเบนีตะเตยตีดกลายทั้งไงสามสับเมษามาปันประมุ่นโดยเจสปรัมโลกเซิงออกทันบานเปล่ากิจจับยกตะคุ้มแข่งสกัดสกัดหายนับเป็นนู่เมียนกิลุยพัดดอลดำนังต่ออายกรุซาโลกนับเตะเลขสามสับปรมใบเปล่าวูทันกรองผู้ยังอย่าดิ้ง กลายเป็นนุ่มเมาก็บัดดำดังโซนเชิงตะมดองน้องชนะมาเปิ้ลประมุ่นโดยเจ็ดสับปรมปีตะได้ปวดนโกบาลกรมมินิบานเอาเกยยกดำดังต่อปรับกรมกุซาโลกลำใบพญารบบ้าบรรทัดบรรทุ่ยมาโลกแล้วไงที่ประมุ่นใส่หาชนะมาเปิ้ลประมุ่นโดยเจ็ดสับปรมปีตะได้
គូនគរបាលកុំមុនីសបានទទួលផ្ទះហើយប្រាប់ថាលោកសឿងហុកថាញ់បានទទួលមរណភាពទៅហើយកាលពីថ្ងៃទី8ខែសីហាឆ្នាំ1977ហើយក្រុមគ្រួសារទៅយកសពមកបញ្ចុះថ្ងៃទី9សីហាក្រុមគ្រួសារបានទៅទទួលយកសពលោកសឿងហុកថាញ់មកតម្កល់បណ្ដោះអាសន្នក្នុងទីវត្តខ្មែរតូចមួយនៅក្រុងភូញើងផ្លូវត្រឿងតាន់ប៊ូ ប្រងបុជាធ្វើបន់ជូនកសលឲ្យលោកតែពួកនគរបាលកុម្មុយនីសចូលមកអុកលុកធ្វើឲ្យចលាចលនៅកន្លែងនោះវាសាកសួររោគច្បាប់អនុញ្ញាតនាំសັບនឹងបុជាសັບពីក្នុងរវាងខែអូស្ទ្រីមា1977ពលពតបានឲ្យសម្ដេចប៉ែននុតមកស្នាក់នៅក្នុងវត្តគោលើកកត់លោកតាសូជិតមួយរយៈប្រោះពលពត ត្រូវការធ្វើការបោះសម្អាតផ្ទៃក្នុងស្នូលដឹកនាំបកកុម្មុយនីសខ្មែរដែលមានខ្លះប្រងធ្វើរដ្ឋប្រហារមាននិន្នាការយួនការនោះខ្ញុំបានត្រូវមេក្រុមបញ្ចូលឲ្យទៅធ្វើជាជាងក្នុងរោងជាងប្រចាំឃុំវត្តគោបាន1ឆ្នាំហើយគណៈឃុំឈ្មោះយានបានឲ្យខ្ញុំទៅជួសជុលទូទឹកកកមួយសម្រាប់សម្ដេចប៉ែននុតប្រើប្រាស់ពេលធ្វើរួចហើយបងប្រុសគណៈឃុំយានបានខ្សឹបសួរខ្ញុំថាតើស្គាល់ទេនរណានឹង ដោយមានការទុកចិត្តព្រោះខ្ញុំធ្លាប់បានទៅជួយថតបុណ្យសពជីដូនមិត្តយានីក្នុងឆ្នាំ1976ខ្ញុំក៏ឆ្លើយតបវិញថាគឺសម្ដេចប៉ែននុតបានចាប់ដៃរលាក់លាជាមួយខ្ញុំទៀតផងហេតុដែលពលពតឲ្យសម្ដេចប៉ែននុតមកសំណាក់ក្នុងវត្តគោមួយរយៈនោះគឺកុំឲ្យទៅមុខទៅមាត់ពួកគេព្រោះមានទំនាស់ផ្ទៃក្នុង ពលពតបានធ្វើការបោះសម្អាតយ៉ាងសាហាវបំផុតក្នុងសម័យធ្វើមីទីងបកកុម្មុយនីសក្នុងខែមេសា1976នៅស្តាតអូឡាំពិកនោះលោកហ៊ុយនឹមបានឲ្យយោធាដៃត្រង់ឡើងពីខាងអាងហែលទឹកបំរុងនឹងបាញ់សម្លាប់ពលពតដែលអង្គុយនៅវេទិកាទល់មុខតែជាអកុសលពួកយោធាស្មោះត្រង់ពួកចក្រីចាប់បាន រីហើយទៅមានការបោះសម្អាតផ្ទៃក្នុងបកក្នុងឆ្នាំ1977នោះនឹងការសម្លាប់រងគៀលពួកយោធាក្បត់នៅភូមិភាគបូព៌ាទឹះនិងអូដរទឹះរួមជាមួយនឹងប្រជាជនដល់17មេសាសឹងតែទាំងអស់ផងលើកលែងតែតំបន់ស្វយ័តក្រចេះស្ទឹងត្រែងចេញលោកហ៊ុយនឹមនិងប៉ាពួកមានទីវអលនួនខឿនអ្នកនិពន្ធសភៅតំណាយឈ្មោះទៅទឹះខាងលិចឬឥណ្ឌូចិនឆ្នាំ2000 ជាដើមបានត្រូវគេចាប់យកទៅធ្វើទារុណកម្មសួរយកចម្លើយក្នងគុកទួលស្លែងអតីតវិទ្យាល័យពញាយ៉ាតរួចក៏សម្លាប់ចោលជាបន្តតាមព័ត៌មានខ្លះថាលោកហ៊ុយនឹមបានយកស្លាប់ព្រាបាក់ចាក់ឆ្កឹះសរសៃកដៃធ្វើអត្តឃាតព័ត៌មានមួយទៀតថាពេលពួកឆ្មាំគុកបណ្ដើបំរុងយកទៅសួរចម្លើយដើម្បីជៀសវាងការឈឺចាប់ដោយទារុណកម្មយ៉ាងសាហាវនោះ លោកហ៊ុយនឹមបានលោតចុះពីអាគារចិនលើមកដីបាក់កស្លាប់ទៅបីក្នុងឆ្នាំ1976គណៈឃុំយានបានឡើងជាគណៈស្រុកសង្កែគេឲ្យឈ្មោះយានអតីតគ្រូសូតវត្តកំពង់សេមាឃុំវត្តគោធ្វើជាគណៈឃុំវិញអាគណៈឃុំយាននេះបងសម្រាប់ខ្ញុំជាច្រើនលើកទី1ក្នុងឆ្នាំ1976លើកទី2ក្នុងឆ្នាំ1977 ពាក់កណ្ដាលខែកុម្ភៈដោយឲ្យមេពេជ្ឈឃាតជាប្រធានឆ្លូបឈ្មោះឌឿនពេជ្ឈឃាតប្រចាំឃុំវត្តគោមាន3នាក់គឺអាឌឿនអាមឿននិងអាពៅយកម៉ូតូហុងដាមកដុបខ្ញុំពីរោងជាងច្រាំងបាក់ទៅក្នុងពេលយប់ម៉ោង8ពួកជាងទាំងអស់គ្នានឹកថាខ្ញុំត្រូវស្លាប់ហើយព្រោះបើអាឌឿនមកយកនរណានោះមិនដែលឃើញអ្នកនោះបានវិលត្រឡប់មកវិញសោះឡើយ គណៈគុំយានចង់ធ្វើខ្ញុំស៊ីតែគណៈស្រុកយានបានហាមមិនឲ្យប៉ះពាល់ខ្ញុំខ្ញុំពួកខ្ញុំម្នាក់ទុកឲ្យកើតមើលផ្ទាល់តាមសម្ដីអ៊ំតូចឈឿនឬជាឪពុកមីមិត្តយាននិងជាឪពុកលោកតូចឈួងអ្នកនិពន្ធសិភៅបាត់ដំបងសម័យលោកម្ចាស់សប្ដងថ្ងៃរស់នៅវត្តគោក្រោយពីជាប់គុកហេងសំរិនអស់8ឆ្នាំ ដោះលែងមកវិញក្នុងឆ្នាំ1988ដោយការគៀបសង្កត់ពីអង្គការនិរទោសកម្មអន្តរជាតិមក Amnesty International
มวยเตี้ยได้ครวญขยมเนื้อเมียนประยาวสำหรับช่วยองค์การคุ้มครองการช่วยจุลวิชุจีพีเซมาสินเพลิงจะดามอาเดือนเวดุกขยมสำดาวตบเตมิดเย็นเตะตีปีสำหรับสำลับนกน้องจุ่มกาโกรยหัวโรงเจียงตะเลื้อตรังโรงมาสินกันเสาร์เวอาขยมเนื้อตีนุอาเจียงปีเมาครองเตมิดเย็นไอ้ปัวเวียกิตตาปีจุเจคเนียปีนี้ปีนุเมนรวีรวอลนกขยมสาลาอิจำเพยประลึงเนื้อจงสะนึกคิดถ้าตาปัวเวียจังเถอะไว้มาเลรูปชมเจียงปีเมาไกลเมาเติมกระนาคุมเย็นปรับท่าเอาชมเมื่อจุลวิชุมาฟิลิปมุ้ยได้เหมือนลือซะมันลือปัวเวียดัดหม้อเป็นจระจับไปดูเมาเวียเอาอาชลบเขมงกินช็อตจระหม้อมาเนี่ยตามชมจวบจำลบสตาร์ตาชมเมียนเย่ไว้ปีนโยบายปีสังกุมจ้าได้เวียป้วนทัวเจดเด็กนั่นเลยเตะไอ้ขย่อมเถื่อกาจมวยปัวยูเวชวนใบบุญเนี่ยแล้วขังกราบแต่นู่หนึ่งโลบตามดานแกรงขย่อมสตับวิชุสำเร็จสหรัฐอเมริก VOA แต่ขย่อมเราแต่สตับเรายุบขนมมุ้งได้อาคเนียมเนี่ยจำมาทวีรวยซ้ำในเย่ปรับปอดเมียนชิกราวไอ้ประดับสตับนู่คือเถื่อปีสมบ่อประอบเปรงกลาเมียนไดโกลรุมสายโบบีนไดช่อเมดอมไอ้กระบาดไดโกลเลยเอาจิตสมบ่อได้ประอับเปล่งกุหลารูปสวานุได้ยกสมบ่อประอับนุช่วยจีอันดัดเอาลือโซ่แต่มาดองตายตลอดดับจบหนึ่งประชีตเติบลือไอตัววิจูนุเตียสาวขมิ้นสมบ่อเตเปิดไงเมื่อเต๋อโดยเจตุกสำหรับได้ยกเครื่องหมอกจัวจุลดิฉันยังเทวตาระเบียบนี่ตายอาจโลกไฟนุจับสนักยังเหมือนบานยังบานโยกกำติกเบื้องตัวโรยจุ่มวิ่งโรงเชียงบรรทุกขยมเกงโรงเฟอร์กึ่งเพลิงสร้างระยุบขยมลือโซเจิงอัดโลกเวียมเอาโรคโลบสดับนึ่งตามด่านขยมเจิงเวียจันเลื่อมใบกระเบื้องเทอร์ลือโซและที่ใบขนมดามคายกากระดาษนำมาปันประมวลโรยจัดสับประบายกลายดาลปัวเนื้อได้หมอกกันกับคุ้มวัดโกหายหายจับมูลสมบัตินึ่งปัวเปียยอบตื้อเราทั้งไงที่ดับประบายมิถุนามาปันประบุนโดยจัดสับประบายเก็บบันอาชญมตรรับมองดาวภูมิเวงช่วยสร้างโรงด่าเสาวัดโกวิเอาอัดสลบเขมงมาเนี่ยสเปกัมเพลกาบินหมอกดุบกองโยกยมปีเลือบเตะเปลยุบเงื้อเมาประบายนายเขมีนเอาดำนังประปนคำซ้อสำดาวตะนงปาริเวนวัดโกวิเอาช่วยจุลมาสินเพลงนกนงวัดโกดัลโคยเทอรุ่ยเมาเจียงดับปีอัตรีดมันดังจะอย่างน่าเติมเวียจูนช่อมตรับออกแต่วิ่งเรื่องล่างเนี่ยภูมิรวยสับซัวประพันช่อมท่าตาอย่างน่าแต่หายแต่ชโลกเวียมาโยกเติมไปหยุบไม่นุ่งประพันช่อมมันปรับตะปูเกวิ่งท่าช่อมเป็นไอเต้ให้บานตรับออกแต่วิ่งหายเก๋ก็ช่วยอ้อครูครูเคลียร์ไงมวยช่อมเป็นจำกรอยนู่นมันเต็กเปลตรับออกปีซองโรงด่าเสวิ่งช่อมพลิกดอกเป็นตามโยบเปียดาระโหดหมกเตะอากณะคุมทำไมชมวเมียจีกังมาเคยช้อมก็ชบกองให้ใส่จมตีลธาเยอะเนเปียแวนตาเมื่อแต่กองใส่ทียอันนี้บานแต่เฟอร์ซีผู้เชียงได้จมวยจีปิเซบองเมลสมเอ็ดโอนทรายนวลเชียบานช่วยเป็นโยธาช้อมงงเง็ดบางเป็นเปียแวนตาคือเมื่อเป็นเคยเต้เติบเวียโปร่งเหล่งช้อมเมียนจางคณีย์ได้สลับโปรตเปะแวนตามีโยบโดยจึกหย่อมนี้บุญชีวภีประเจียจนคุมวัดโกกราวระบอบปลโปดบานกรันบันเต็กมันเซาอัดนาไปเต้บาฮอยนาตรมบบอริวตายมันเมนสัตตตึกโดยดมบอนต่อเตียนุลาอิเพราะชีภูมิกำนาดนวลเชียหายเมียนมาได้นวลเชียรอนพองไปเคยกลนเขมรได้อัดเคลียนควาเจียโปรตีนชื่อได้เคลียนทรัมเชียบาโนอมเพียงเจมดายนวลเชียดานเมียนจุมเนื้ออย่างมุดมั่มหรือพุทธศาสนาโนบันดะบรรดาสาโกนประกอบนักย่อมบันลือพตอลงตรเจียธาตึกในโกนเขมรถึงอ่อนนี่สมเอยไอ้นวลเชียตัวเจพอลกรรมสำหรับเชียดมุกมุกกุฏิเปิลเกโยเงียดเม็ดโกนขมุยก็เตาสำรับโดยเจียเจ้าประสาอมคำชมวพลาอาทิตย์เนี่ยบางยนห้อตุ่มเละกระบายหนึ่งพระโอนคว่งอาทิตย์โกยจะดามนุมาได้นวลเชียบันดาบันดาซาส้มอ่อยโกนกวาดหนึ่งระบอบปรีฟไซนี่ระเลียฉับฉับเต้ากรองชนะมาเป็นประมูลโดยเจ็ดสัปปรมปีเปิลนวลเชียมาเลยมาได้จนนี่บันอ้ายมาได้
เรือรู้หึ่งได้ดักแสนจีโดนจิตาเจ้าหายปูธาองค์กาชบเอาเชื่อแบบนี้ต่อตัวที่ไรสมจมเรียบธาอมเพียงเจมดายนวลเจียบานตัวมรณะเพียบหายขนมชนามอบปันประมวลร้อยแปดสับในซาจุ่มงื้อขมิ้นน้ำเพียบบาล ปรำเปิดดาวปูขมายกระห้องเกียร์ประเจี๊ยนเจงปีวัดโก้การกองตับยวนโจมชเลียนเปียนยกสลบขมายนุแต่มกบานตามซาซูนเนี่ยสลบโรคเยี่ยเปียงประหารจีนวนเชียบานเอาโรคมาได้ระวังเกียร์ไอแต่การนุเยี่ยเปียงบานกลายปูนสมงำดอกน้องจุ่มกาเจ๊กซุบทรุบคลายเตะรุ่ยไม่ทั้งไงกลายเมาส์ก็ลุยรถเจงหมกซาบัดดมบองแต่เมียนกองตับยวนเนาเปียฟิง ประมุ่ยเปิลจิตยวนโจชเลียนเปลี่ยนสกขมายนุคณะสโลกเย็นเตาปัวนิรเดย์จับคุมรอบรรดาอ้อยมิดเย็นหนึ่งประปวนชมวเปิลอาทิตย์คณะคุมวัดโกรถจูเปรย์จมวยสโลปเมย์ปิจิเคียชมวอาเดือนเมือนหนึ่งอาเปิลคณะสโลกเย็นลือถ่าเตาปัวนิรเดย์โยตุคุมนกน้องกูเฮียพนมสมเปิลกลายเตาปัวเวียดอทอยสำดาวเตาจีแดนไทยประจันเตาอยู่นุ ปูเวบันคุบกระบายโจตกน้องกูเฮียพนมสมเปาสำรับอ้อปวนเนี่ยโตรับโรยเนี่ยเชียมเกาะกระจิตมวยตักพรัมปีน้องชนะมาปันประมวลโรยจัดสับพรัมปีกลายดับบานเอาไอ้นวลเชียกันกลับจุ่มนัวเนตีเลขาธิกาปะมือเรียนุปอลปอดบันดาทเวตสนาเกจสงัดกรุบไข่ดับใบโยกาปีปัวขณะภูมิมาเพียเนียเนี้ยตาสมอตรังหนึ่งองการหรือตี เป็กย้อมกระปุงเมียนตื้อจู่จุลมาซินโบมตึกทำไมใจโดสเร็วจะมวยกระเรงหางเจิ้งเนากระปวงมุกวัดกระปวงใส่มาหางเลอวัดโกนุปอลปอดบานชีรถยนต์รีบคลุมมุกหนึ่งกระม้าเป็นไอกิสกอลหมอกเมื่อการทานโบมตึกกระปวงใส่มานุย้อมดาวกระปุงจู่จุลมาซินดอกลุ่มรั่วขมิ้นกุนอภิเษกเป็นไตซอนุมันเมื่อเคยมุกเมฆีตะกอนี่ปีจำเฮียงทางสุดดำ รำใบโลกดำเสนยซ้ำกิมชุนบันกิจเจงบันลำคล้วนจีมวยจนจีดยุนเลิกตีมวยดาวปอลปอดเอาวิลตรลับตะโซยุนวิ่งเราจองชนะมาปั้นประมวลร้อยเจ็ดสิบปรัมเป็นล้านกระโนดเรามุกเวียงพรมเป็นศาสตราจารย์ปริญญามาเนี่ยยียุนดาวเชียร์นุกน้องขมายกระห้องหนึ่งจีเนี่ยรูดเป็นนิดกุยยุนเฟอร์เมียตุภูมิในวันนู้มาในเยธา ที่ยอมดังท่าเนลเลอตุกจำลองนี่เมียนเนี่ยทอมขมายมาเนี่ยแต่ส้มโลกอันเชื่อแต่อายบานสกเดศกเจ้าไอ้กลุ่นช้ำก็มันนึกสมานถ้าพวกขมายกระห้องหนึ่งอนุวัตอำเภอโคเคิลแบดยางนี้ได้สับไงโลกดำเสนยซ้ำกิมชุนรอนเอารัตกาลิฟอร์เนียคือบานรัตเจงปิโซยวนขางตะโบงตามตูมากราบินี้ จิตใจตุ่มปัวสแตจิมันจีเรียนเนียมระบอนเนี่ยเดลเมนเตโตนกนองเรืองนี่ยำสมบันอาในโปรเวอร์ระเมมสมามเปบ้าสมบันจับอำนาจไงนี่แต่เป็นเจ้าบ่าจำไงกล่าวจำหนึ่งบรรต่ออานจุ่มปูปีเซ่บ่าได้ปีกรรมวิธีสถาปนาศกมายรับไงในสมอกุลลูกในเนียงแต่ตามสตับหนึ่งจุ่มเดียบเรียบ่า มันนึงจุ่มเรียบอันปีสิกเดย์พีเยี่ยมระบอกก่อนเยิ้งครองกาจอกตัวช่วยสังเคราะห์เมตตากรรมปีเชียขย่อมสมสร้างโยกปอดเมียนปีครองสกมาจุ่มเรียบบันเต็กตัวเจ้าครองเจ็ดนั่งก็เหมือนจังดังเรื่องนสกขมายประมาณเต๋อเพราะการน้าบานตัวดำนั่งปีกรรมปีเชียขย่อมตายแต่ตับประมอลควอลควายโรคสิกเดย์สงับมันเศร้าบานบ่าพีเยี่ยมเฟอร์อุปแปคงอุปแปคาเองเกนึงได้แต่ก็บาดเฟอร์ครั้นแต่ท่าบ่ามันตามสถานการณ์สกเตคราเต๋อเวียก็โดยเชียมันเต่าเรื่องแต่ซาเรื่องระบอก
ขณะนี้กำปองตายประชมหนึ่งปัญหาตะปูอกญาอกยกในฉบามใดสายหรือว่าพวกกระได้บ่าจับปีรัฐาภิบาลเดริชานหรือว่าขวางบ้านประกาศกุมโรงอาภิวัตมวยดอท่อมตำไรประมาณชี้มวยปันปรำโรยเลียนดอลลาร์หรือไตเดย
ปีปอนประมุ่ยโรยเหตุตาขนมสลบนี่กาปีแปะกระดาลขายแม่กระดาลกันลองเมากรมโรงสร้างปลิ้นยนต์ฮะตุ่มเนิบไม้จำนวนโปจนตรงนุ้งหนึ่งปะปอลดอกชีวเพียรบอบองโอนขมายประมาณเจ็บใบร้อยกรัวซาดาบานอาอ้างท่าปวกกัดรอเนิ้วขนมดับบอลนุ้งมาเพย์พลายชนะมหายคลาสก็ เลิกมีนึงตัวเทียดให้ตุลาการก็ถลับบานกัดสิกได้ไอ้พวกกัดชนะก็ได้ขนมตุ่มนะได้ทลีกาปิชนำปีปันประมุ่ยปีปันปรมปีพร้อมแต่งสัญญาท้าหนึ่งเจ็งพลองเรื่องอ่อยพองยิ่งไปออกงาเสียงจันเหงอาอังทาครวนบันติงได้มาดมนุตั้งแต่ปิชนำเก้าสิบแปดเก้าประมุ่ยมาเมื่อไร แต่เนี่ยภูมิบานโจมอกตั้งที่ลุมเนาหนกนองใดระบอเนี่ยใส่นึ่งกลายดาวกรมหุ่นเฮงวัฒนารบอเก๋บานเฟอร์เพลวโจตกน้องใดนุ่งหายก็เมียนซองถุงนุบมวยตีทองกรรมตาเนี่ยภูมิบานอาอังทาปุกวัดบานมอกรอนเอาเฟอร์สายจุกการเลยใดนี้ตั้งแต่ปีต่อสวัสดิ์นำแปดสับมาเมื่อคือตั้งแต่ปีเหมือนต้นเมียน ทนองเมียนทนอเลยนุ่งบาดเฮยสลาดดำโบงแค่กันดาลกาปิชนำปีปันปมวยปีปันปมปีก็บางกัดกันได้เอาเนี่ยภูมิชเนี่ยแล้วก็เมียนกาจอกตัววะเวงใจได้หนึ่งใจพลองต้นมามันเอาพลองรึงได้แต่เอาพลองต้นบาดจุ่มลวดดันดาบได้ทลีคเนียนี้เมียนระโหดมาดอชนำปีปันปมบุญเตี้ยเปิดแต่ปุ่นสันจะซอกมันบังแต่เลยเนี่ยภูมิ แต่เพื่อการต่อว่าบรรดาเอาเมียนจนโรงกรอบใบเนี่ยมาโยงตามกษัตริย์ปิงปิงเป้าไอเหล่านึงการบาร์กรมโรงสร้างวิลกับปาลฮะบานเตาประกาศจิพลกาเฮ้ยคือบ้าจีเมียนกาบิวัดนอมาดมนึงนักนองดมบอนนึงไปต่อจีตีพซาบาตีประชุมจวนสำคัญ คือเมียนเมียนแต่ใหญ่แปะออกงาเสียงจันเฮงแต่ปนนเต้ดาบานลูกได้โจมากโกเรื่องสิทธิ์ดทลีนากันดาสตึงกรมหุ้น OCIC ระบอเมซีเมรถปนลุยปีกาณาดาพุงเขียวทรายดาเมียนอักควางเจียขนองทมเอาหนึ่งก็ เมียนใดเนาหนุ่มรัฐมนตรีกระทรวงเตสจออาเมเซียทาวคอนก็เมียนใดเนาหนึ่งอดัมสนัยกายใบดวงเฮงอาภิบาลโรงกรองพรมติงกาแช่อาภิบาลขั้นโจยยงว้าคลังฮูดดัจเจียติประสาทว่าควางเตลนึงแทนที่สัตว์แต่เมียนกรรมสิทธิ์ละใดทลีเนาตินุกลายเป็นนี้อาอดัมสนัยเจ้ากายบุญกวนกิม ก็เมียนใดนตินูได้คือเมียนใดจับหนึ่งใดระบอใหญ่แปะอกงาเสียงจันเฮงในซาเนี่ยถึงปีนึงคือเจือดันลองหนึ่งเนี่ยบาเรื่องตอนนี้คือจะเรื่องอายุชีวิตสำหรับเนี่ยภูมิจะเรื่องลุยเรื่องกะประกำไรกันแต่จานล้างระบอปัวเรื่องดาวบัดดังปีกับนิดเตรียม เฟอร์ปลิ้นยนต์ฮะเนื้อกันดาสตึงลงในภูมิเพียจราบานิเยธามาจองบานได้เราแต่บ่องลุยที่มันโปร่งเงียงเงียนุเตะดิฉันเนี่ยเรื่องบังเกาะบุรีเกล้าสมบกจ้าบุรดิ้งไอ้นั้นก็ดังการลางตีดเนื้อไอ้ค่ายบ่าค่ายกันดาลบ้าเจมินเรื่องกระดาวกระหายเดือดหายบ้าจำบานไม่นิเยปีบังเกาะ ในสไลเตวันนี้และเรากัดโตให้จบกุกสามสับคายคือปีชนำกันละเปียบปอนหนึ่งกาต่อวารึงไดทลีบังเกาะเนื้อมุกเตะอาควางกลายวิมีนไอเกเรกาปีชนำปีปันดับใบนุ้งมาสมัยปุ่มบานตะตูลกาอันเนตอาโซรือยุดเตทัวไว้ปีตุลากากับปูตินโมนุลาอีเรื่องหนึ่งเวประกาศเจียจังไง ในสไลเตวันนี้เราบังคับจัดเคลียร์ง่ายปีบทไรอย่างปีหนึ่งมาได้จะเรียได้ชื่อพองไปนี้มาชนำเจียงตีดบ่าสำรำหนึ่งรวยพอดปีโตต้วนดาวเจ้ากรัมกลากากรมปูสับไงหนึ่งเหมือนดังเจียมมนุษย์ระเบียบนาดิเวลเอียงอย่างชะบักกะไล่
ได้ซาตาผู้อาสันติสกสลากรองดาเจ้าในสายเตวันนี้ท่าบานบัญชีอ้ปาตกอต่อได้จะมวยหนึ่งปูวีทัวอ้ปูวีรงรูปบูสไอหนึ่งปูเมียนพ่อตั้งเอาไว้ตั้งอ้อรูปทอดกับเมียนวิดีโอไอกับเมียนตั้งอ้อขณะดาวคางปาตกาดินีไอเนเต้ดาวรงรูปบูเมียนในสายมันเนี่ยหนึ่งรูปบูมุกให้ปูอาสันติสกหนึ่งบานเฉลี่ยโอกาสจะบักนู่จะบักนี่เสียทองมาการน้องเมียนปาตกอประมาณจีเจ็ดสิบเนี่ยแวนเทอร์ปาตกกัมต่อว่าเรื่องใดทีเราบังก็ให้หนึ่งเตรียมเตี้ยดอนเลยหนึ่งใส่ยนบุพาจะเราจับมนุษย์เมียนสันจะสกประมาณจะปีโรยเนี่ยมันใจมาเรียรังมันเอาดาตกไว้เตี้ยรบอาขวางดำไปเอาหยัดตัวเวียว่าเรื่องนี้เมียนประยายเอาไว้หนึ่งตัวต่อว่ากรุบกระซ่วงมันที่สถาบันในระบบจังไรว่าปุ่ดเดชานุลาอย่างดังท้ายท่าเยอะอายุแต่ทอปิงตีเวจังเฟิร์สไอกบานได้เพราะเวเมียนอำนาจแบบเปิดเมียนในปีอกรตกรรมระบบปุ่ดขมายวงเวงเพลาในพรมปิงคือเรื่องนำเจนเชอร์ขมายต่อสกยุนบ่ามินทารัฐาพิบาลทมิลเวียบานประกาศมาดองให้มาดองติดถ้ากากับบำพลายเชื่อเปรย์ขนองตรงตรีทมทมบานเร็วบรรจับแต่หายนุ่งก็ได้ยงตามติ้นในปีค้างกระซ่วงก้อยระบอบยุ่นบานบางหายทานในชั้นปีปันดับประปีกันลองตอนนี้เชื่อฮุบมวยไซน์ประมวยเมินใบป้อนเจ็ดสมวยหมัดกิบดำไล่ไซส์สมเลียนดอลลาร์บานเร็วนำโจปีกัมพูชีคือการล้างมาเพย์มุยเพียร้อยมาเปรียบเทียบต่อหนึ่งชั้นปีปันดับประมุยจำนายไอเชอร์อาเชอร์บันเตะปู่จังไรเนาโนโกรุมดูลรอปู่อันระคว้างมันนำเจงเตาสกยุ่นการล้างดอกเตาจิตหกสับเพียร้อยคือหลอกขนองดำไรเมื่อร้อยเจ็ดสบายเลี้ยนดอลลาร์ไออันลุยนึกว่าเตาหน้าอ๋อเมื่อโจลรัดโจลเลยซะนี่คือจิกาพลันแตงกันดาลไงตรังแต่มาดองลงในเนียงลานทมทมเวดดักเชอร์โจลเตาหายไปถ้วยจะเมินมันเคยการลุยน้ำเชอร์ฮุบเชอร์อาก็ดาบันเตะเจงขนมปาริมาณจราแบบนี้ถ้วยบ่าอักควางเวียก็หอบไปพวกโลกทำเมียนบ่มรามห้ามน้ำเชอร์เจงใส่พันเวียนึงกระดาวการนี้บางฮานทาอักควางเวียดดังเรื่องบ่าเวียดดังแต่เวียมิกเพนเอกโตลรบเวียเอาไอ้พวกกรมหุ่นหนึ่งออกยาออกยกระบาเวียบันต่อโรคซีน้ำเชยเจงเอ็ดชกโชบาปัสสันจิวิจังฮาเมนเตนุเวบัดปรุมแดนกับบานมันตายปะเปิลเลยบานแต่หายปรัวถาสกขมายวิจิระบายุ่นเรื่องเนี่ยกาเปียเปรเชอร์ใบเนี่ยเตาติฮีนระบาเวียบันสลับหนึ่งก็ผมเมนจะเรื่องเอาไว้กูไอ้จำลายไล่ไปเพราะเรื่องนี้ไม่ใช่เรื่องทอมเวโรซีจมุ้ยหนึ่งยุ่นบาตาดอลเปลขมายเนี่ยสนาหาชีตกราวลางฮารินาวาตาจำตอลตาสรกขมายติกอฮรลีคลายเตาเชียสมดสัจหรืออย่างนากูเอาอย่างนัดกูนขมายสมัยน้องเปลอนาคตนะบ้าอารมณ์เนียงเม็ดสตับชิติกรุบรับอ่านยืงสบาชีมันจำยูเตเตมันอาจำยูเตพองปิปรอยมนี้ก็อายุเจ็ดสมุยสายคันสายตาหายตาโนเมียนชีวิตรอนอบานประมาณชาลตีโครงการเฟอร์วิชูนี่มาออกจากจานฉน้ำหายนึงพยาบาลจูบมนุษย์มือจำนวนดาวอาอางปรับชมธาพวกเกนึงคือเจียบารมัยองโกคลาธาเจียวิญญาณอวตารเปรวิชนุคลาธาเจียบารมัยใจวรมันและที่บมพดก็กระลอนแฉะมเคยเฟอร์สไอบานต่างอ้อบานบ้านตะก่อเหาะจำบัตดาโรมาอยู่ไอ้เมื่อเต้ามันเข้าพิจันลีกับปีสวายโรคประบาดทำมึกหนูเต้บาดสมกุมทาขยมสรุดเบากัลลิเบลคือฉับเชื่อเงี้ยกี่เบาหนูเมนเต้นขยมเวียก็ไอจังเมนุ่งพวกขยมฉับตุกเจ็ดมนุนะแต่มาดองนี่สมเจอหมอกสดับบอกกลัวรูปนี้จะมวยขี้เนี่ย
hãy bị chà ra nà chì mùi khí nìa. Thà ta bỏ rõ mà chắc xâm lên đại khí nhóm nên chạy chú nô nền niên sạp ní chì mê báo mên rưu mình mên. Bạn lúc xâm xê của má nhạc sọc bây gặp bác khai tạ kéo đại khí nhóm mình thập sqal, mình thập chúp lưu tài xâm lên. Đăng tài rương đại lúc tái các bạn chôn mặc nông rung vong chư vít rô khí nhóm. Tại lúc bạn xong mà khi nhóm chú ý sắp xài cùng hơn, rồi bỏ lúc đẹp phân nâng cả trái tốp, tờ nâng chùm ngọt, rồi bỏ phụ nè vị trí xa, đã ra rụ bà vị tu, nâng lô cả thiết vị tu nè nía, ông bị đam cầm nát này Big Bang, cứ cầm nát này phúc chạc khá vào, đã phải đến đây dương. Bịp bạn tờ nâng ách sách khăn nông mà hà xa cổ nô. Mà khi nhóm bạn sắp lúc xong xây cổ má nì dì. Hái, lúc này dễ chả ná, bố cái này dễ mên bà, này dễ mà đông rớp màu. Nhóm chăm bách, trâu ta xong bình chốc, bước miền bê sát bà. Trâu thơ ca, rớt ngay, làm bây riêng chăm ca, sai vị trụ, mùi này bà. Các bà sát lô này dễ hái, có kịch thà, nhóm bàn chuốc chùm lây, ta nâng bỏ sát, rồi bỏ còn dường hái. Để nằm khả nha xua thà, ca ná, nâng bàn chuốc, nè sẽ chẳng bóng bọt rước bằng bết ấy nên mà. Đồng bóng khi ông xâm rộng lực thà, khả mai dưỡng sập ngay, bệnh bàn tờ nâng vông đầm rây, đà lọt miền khlau, và khlau cứ mê về chùm bóng nó. Dưỡng chôl khả nìa, khăm khả nìa, chân khả nìa. Hãy sạch trâu rồi bỏ dưỡng, vì có ổng cùi xa. Vô vía, xa nà vì chăm đạch đạch, nè nà đà miền lẹ khả nà lọ bà bấy, hãy khai tờ chìa mê đặc nấm bán cứ việc cất đách chào đội việc bán cất đách đô kèm lấy chìa đàm. Vì bằng cát mê đào tặng ớt sắp tờ chìa ca mà nụ chìa thâm mil chìa bày sạch đô chìa ạ khoảng đô chìa bồn bột khiêu xung phòn yên dữ rì rư sạch đại xìa nụ. Ai mà cực cồn khả mài à mê mê tặng ớt ní việc khmiên sân miền thoái nó còn khuôn tất cả xóa bà mình tha bố viết xong bếp bế tàu vọt sang vọt rồi à khoang ấy nâng thơ anh ấy thơ bôn thơ ấy nâng bàn ta mình tên về chìa bíl mà hà bíl thơ mà đó miền sâu miền thoái tê bố mê đặng nằm khám ái bà mình chút cho huy sợi dún của bà đạch cả khóa sạch chả thoa miền tốt xong bà rồi mây nó còn khuôn bà. Mọc tốt bên này dương nâu tài ruộng chăm rồi bạc thầm mực. Ai mà chúa dương. Lúc Phrum Sơn ra mệt vọc nhóm ốc bàn hào khám ai tăng ốc thả chia thầm mực. Tại lúc bàn bàn bình chạy phòng tế thả thầm mực bình bạc gọt nứng chăm bạch râu bạc bứt dàng na mà càng sâu dàng này. Tại khi mà dương bàm nọ rồi bàn lô bà thiên xì đà bà lế cứ lúc chăng ai khám ai tăng ốc bưng khuôn ảnh mình bạch tổng quý chấm ở mê đặc nằm ná, mọc đặc nắm dương nụ tì. Bạch nhá về nơi trọng thà, tiếng khiêm, tiếng lốp. Nừng mít nè sạp tiếng ơ sốt tạc đăng thà. Vôn cô, vôn đầm rầy, vôn mà nụ. Chấm bạch tớ tầm miền khlau mà. Cứ tầm miền sắt rư mà nụ, đà chùm bon lơ. Sắt rừng mà nụ là tầy tiệt. Vì mình đang miền bởi chia chân mùi để ai vừa vây bán đời khu miền mê đặc nằm nụ lai. Ní chìa cao bệnh, chìa chấp thâm mà chết. Bạn hai, bên ní, nhóm có bàn chuộp, khlong. Ai chạy rẻ bà quân người rụp. Đã dôl bởi rương ní chứ ba. Hai bà quân rụp ní ai chìa khlong rồi bỏ dương bàn bà. Mấy bàn chìa khiêm thành chẳng. Rồi thuê bà lục xăm xe của má bàn xông. Cũng tên ở nhóm này GSA, rồi có khô sna với bí lộc. Lúc chẳng ở ẩm phơ là ổ bà lộc nâng, bà chạc, nâng phân nếch bà bọn phôn khám ai khuôn ai. Tạm là dạ cả sở xê, rồi có cả thơ, tạp lô, đặc nhóm bà này dễ hóa như dễ tiệt nông. Lúc nông sơ phơ mươi cơ bá, cứ... sẽ phá rương ông bơ chí liên biên dùn mà lời Campuchia. Một nâng mình chọc lộp xóm xe của ma bàn giả xe làng vinh. Thà Campuchia đã chép chút rồi bỏ dùn chẳng chân bê tớ. Ai trâu bỏ đôi cho nâng nẹ bỏ đàl.
ได้กู้ประยชน์บรรดาลอยดูลสำหรับทมโรโฮดดอลอาญากันดาลรับเลิกปิดดับหายหรือก็ตดอลมารอยตัวเทียดก็เนาแต่กร้าวเลยรวยตอนนี้ปีปลัวเวียหัวพอดปีรัตเพียบระวักล้วนตัวบาทโลกก็บานปรับขยมดิฉันนะบ่าทำไมนุ่มใบบาทตามปีสัตว์พอที่ดอกใบมอในซีมหายจามนุ่มเวียนอมเพียงจวนเวียนจวนในการได้ยิงเบาอย่างดูแต่ยิงปลอดเนียนในการสัตว์พอที่ดอกใบนี่นะบ่ไอ้ดอกเปลือกจามเตาพดเตายูนวิญญาณจามบ้านยูนเดียวมารำพลัสเซจามยี่ปีเนี่ยเนี่ยซีมหายยูนให้วิญจวนยังหน่อยใบบาซาเมื่อกี้นั่งไอ้ตัวประตูเข้ามาอย่างไม่แบกหน้ามาไอ้ก่อนท่าเลยกัมบูยังส่งไอ้กุยจามไอ้อินโนซองให้ชมท่าชมชื่อไปประกอบหน้าให้แล้วนี่คือท่าเบี่ยงเบียนแต่บรองคาไซน์ดีไซน์เยอะมองหนึ่งเบี่ยงเบียนสลับเลยเลยเนื้อบองอามินแอร์เธอเดอะไซน์ไอ้กราฟที่เธอโยเตอร์ดับจูสโรมอะดับออกซิเจนนะให้กลายหน้าบากไอ้ตลาดทำกันเวให้พองเรือเรือนึงจะส่งเตี้ยนะให้กลายนี่นะบันทามที่มวยจะดังยุทธศาสตร์ยุนทีวีจะดังยุทธศาสตร์สำหรับดอสร้ายตรงดอกตีใบจำบ้านตัวใบเขียวเข้ามาในรูปรุงเนี่ยเหมือนบ้างก็น้อยขอเมียนซามที่เชียนวายโยมุยสันได้ไอเมียนนายโยนสตายเฮ้ยตะเกรย์ไอ้ล้างคอมอัมปูต่างส่วนล้างออยเตอร์ดอกถักลายหนึ่งไอ้ไอ้สู้ไทยเมียนลุยประมาณมิลยาถ้าอยู่บ้านมันจองเธอนั่งทำไหนเรื่องด้วยเก้คือเรื่องได้โยสิละวิสุทธิจตวิสุทธิหาโยไปอาบิทอมดอกดองดอมดอกเชื่อได้รอบมาปวนพลายชนะเฮ้ยปุษสนาชมมกรรมบุเชียแต่เมียนแต่พระองค์เจมันติมเปิลแต่ลูกเตอกับกลายขบวนหนุ่งนะบ่งแต่ลูกคลังบุกแกนะให้ตั้งวินุมาสัตว์วัดที่ดอกใบหมดตัวแล้วเนอะมาเพยมุ้ยหวานเมียนบกโกนึงมุ้ยนะบ่งให้ยมท่ามาโชบายเมียนประทอว่าให้มันประทอนึงประใจบุญทอกระโซนประวินัยที่คือพระอภิธรรมดอกบัวได้สดให้เหมือนแม่นแจแต่ท่าเข้าเข้าด้วยเซจังหมดเด้คือเธออ่อยเมียนสนามได้ให้เจ็ดนึงอ่อยเมียนใส่ละบิสุทธิหนึ่งจัดดาวบิสุทธิหนึ่งบ้านรู้จุ่มเนื้อทาโตชายซอให้สดาวนึงบองโยนแล้วเปลี่ยนหนึ่งบองบองโยนบ้านนั่นเปลี่ยนไปมานะโตซอสดาวนั่นนะโตดาวคือทางเมียนมันหนาเต้เมียนมือแต่เกทาเกโตเชียงครูนายทมเชียงเกเต้คือโตโยจากเกจังโดยจะเรียกใครกรอใส่ยมกาคุ้มสอดเป็นยีรวมทักชกโดยกรมเนี่ยยังวันละทวนแต่เหมือนกรมนี่ฝรั่งกรมนี่มักการมักไอ้เยเลยจังเท่านั้นบ่ไอ้ซอนั่นคือซอบอริสต์นะบ่คือสมัครตรองนึกว่าเยเรมีเดพูมยีดอยใครให้สร้างนึกสร้างหน่อยไอ้ดอยเหมือนจะไปย่อยต่อพูดแทนจึงหลับอโรลิงบ้ามีความมุกวนนั่งตาตาเราบานน้องว่าให้ขึ้นหน้ามาทัวร์การมาไงได้ให้ขึ้นหน้าทัวร์การได้เหมือนย่อเมรีนบอกพระบรมครูได้คือย่อเมรีนได้สำหรับเธอพระในเปลี่ยนในน้อยย่อหมอกปลาทัวร์นั่นนะคือดำใบเธอพระในเปลี่ยนเต้ปั่นใต้กลางงาไปตลอดกับมรดนิโวนุให้เนี่ยมองจุยไม้หลังติดยังอยู่บ้านได้แอกไรเนี่ยหนึ่งท่าจำเราหน่วยโยมุ้ยคือเราไปโกคลำมุ้ยให้เราเหมือนบุญปรามเนี่ยมาเตาสันตาบองมาเตาอย่างไรบองบุญปรามเนี่ยนั่งโชงไหลเตอร์นะบองต่อจังท่านเมียนเนี่ยหนึ่งเท้าเนี่ยเมียนไปโกคลำให้เมียนเนี่ยเนี่ยเตาหนึ่งบุญปรามเนี่ยจังต่อไหลเนี่ยต่อไปสุดท้ายพิการจำบัดตั้งแต่เมียนไม่ดักน้อมโลกซามเซกุมาบันปรับย่อมอัมพีคุณสมบัติเติร์ลครูนบอลโลกดาวิขมิ้นบ่มน้องจองอูดอ่างบรรจายบรรจาครูนไอ้ทาเจียอัตตริมนุหรืออาไวนุลาวทำไมสองไอ้โลจิโกวงและวิอาเมียนเมย์น้องไอ้วิโจลกุเรียนปิงภูมิอคลาสีเจย์ซีเปอร์เกียตัวดาบภูมิปิงตั้งดาคอยได้อ่ะให้เราเมย์วงมวยวันเมียนเราเมียนเมย์วงหนึ่งมวยนึงพี่เจ๊ทำเอาตามพี่เนี่ยยูเทอร์ผมโมบานถึงอ้อบองอยากขมายนะให้ขมายจำแต่หนึ่งด้วยสองไอ้หนึ่งมีตัวจะรอให้ให้เธอไม่ออกการเจ็บกูมีวงออกการบุกโคลมออกการเจียในสกอแต่ปันมีได้ย่อยสมองยุ่งเมาหนึ่งสมองยังการนาธานมีนสกอแมนปุ๊ดนะได้วิออนมีนอะไรเลยปุ๊บปุ๊บมีนแต่เจ็บแอมเป็นประกอบเจ็บสกอนะคือบัญญัติมีกระหายครั้งเท่บัดบอดบอดได้บ้างสมองจะเราเคย
แต่สองไงสมอยขมายมีแบบปูนปิงเปรย์นึกเวลาเคยแต่เลยฮอกนะเราเคยอยากปรุงสมอยนะให้สมอยวิ่งตะลึกาเตะอยากหอกกลมรงสมอยนั่งที่บ้านมอแต่รวยมารวมให้รวยรวมกลมรงอะไรนะเวียแต่งตัวปองได้ให้การเสียแต่เกิดการมอรวยการจะเอาเงินสองไงนี่กลุ่มขมายมันชัดหรือมั้งไม่คอมเมนต์เราเธอไอการสกอร์ ยังดังถัดทะเลเทือกสกอร์เท่าไม่เธอไปโกงคลำเธอไม่กวดเพลินหน่อยแช่เมียนไอ้จ้างสายเธอไม่ว่าคือย่อประทอทั้งเมาให้ย่อมาเธอหรือไม่ถ้าเหมือนแม่ย่อมาก่อนแต่โซดเต้คือจำให้ย่อลายปะปันหนึ่งเตี้ยให้ประเจนทอนั่นใจนะประเจนทอเตอร์เนี่ยปลายจนกลัวแต่เราสัวเราถ้าบิดบองมองพินาหนึ่งนะบาดชมกิตาบรารุปนี่เมียนสมัติเพียบไอ้เธอการเงียบมวยในบ้าน ตามกาเป็นเดตเมิร์สนาได้โครงกาสเซสราวจิริวเรียบเรียงหนึ่งชนายประดิษฐ์โลกซ้ำเซกมาเมียนสักดานุพอลกรุบกรอนไอ้ดักนอมกาต่อสู้รบกอนเยอะบ้านบ่าเธอไปต่อยบ้านฮะบองจองดังท่าเธอไม่ประกาศแต่บ้านเนี่ยดักนอมในขีสลับหนึ่งนะบองอ่าแล้วยิ่งฟูบองตรองมองเธอบองชอบลือตรงนี้ ปุ่มเนี้ยตัวใบปัดเหมือนเปิดก็ได้ในขมายสองไงไปออกสังคมก่อนออกสังคมเตยก่อนจะเกียร์ได้บอกเลยชื่อคณะป้าจองนานาต้องอ้อน้องคนนี้เอาถูกบอลเฮาในเกียร์นั่งมาไอเนี่ยมันทรมอ้อยก่อเตยจะอ้อยได้ปีโปรดลอยซาสได้มีตุ่มตักได้สได้เกียร์บอลโอนในเตยจะถือบาปนั่งสนเตยนั่งมันซาประมาณได้แต่ขมายยังวิจโรเป้ ความแรงสีหนึ่งสามราชุลล้องมันสลัดนะนั่นเด้แต่งขมายยังวิจโรเป้ขมายยังดูอย่างใจร้อนน้องไอ้ขนมตึกเจอเหมือนเนื้ออยู่วิ่งโจรสนางตลอดยุ่นนะว่าให้เอาไอ้ยุ่นเนี่ยเธอไม่ยิ้มสัวมือว่าไอ้อะไรนั่งอัดดังครุ่นนี่นะว่าให้ยิ้มท้าตั้งที่ยุ่นตั้งที่อายุยุ่นสลัดเชื่อมชะกายเชื่อมหายทั้งช่างจอมจอมจัง ให้คณะปัญโยบายไปช่างคลายคลายการกาซีบรองกาซาปอร์เมียนนึงมาไปตีมนึงคือท่าเมียนประตูกาเตะไอเด่นท่าเธอไม่เงี่ยมันท่าเธอไม่อ่อยกาเด่นเมียนดังนอมอังกงเตะสามนึงนะบ่ยมเรียบบองยมสัวบองท่าส่งเก็บตัวน้องค่ะบองยมนึงเหมือนแมงประบาดทอมมึกที่นะบ่ มันตอนนึ่งลาเลยที่นะตาชมจ้องทั่วนึงไอ้ป้าปันใต้กีอัดหามให้ปันไหนเยอะนึงยืนคุยเลยจึงเอเลือกทุนไอ้รู้แต่อัดอยู่เหมือนมิ้นป้าตอนไหนเยอะลาไปรอจึงเอให้เลือกนึงดำไปลารอจึงเอนึกยองคอมทั่วสุดเพื่อทั่วสุดเพื่ออยู่บ้านให้ตามโลดแต่อ่อนนึงไอ้คือจะเนี่ยมันรู้ในการจองลาเลยจึงเอนึง ปนตายยังคุยเลยยังไงปนตายยังคุยเลยยังไงให้มีบีออมมีบองปนเคยว่ากลางนางบองปนเคยในทางท่าดึงปูเนี่ยพระราชวิทยาศาสตร์ระบายบอมริกังเนาะกาณาดาออสเตรเลียอังเลนเนาะเบียร์เคยอย่างนั้นไอ้ที่จะตัวสกอว่าต่อไปจะตัวสกอมาเบียร์บานโนโตริเตเบียร์บานหลอนเนื้อเบียร์บานเกตีบิลิเตเป็นอย่างเมา โลกสามเซกโกมาก็บานปรับชมทาระบายมุ้ยดานึงบางฮันพี่ดำลาเพียปีเพียบสักจะรัดระบอบเมดังน้อมคือกลมเอาลุยตัวเมดังน้อมที่ไปใส่อากระบอกเอโน่ที่ไปใส่อากระนึกในกิจเราประจำตัวครัวนายมาบอกปลาเคนึงนะยอมมาบะเมียนชมวันตีก็ยอมอ้อยบองโอนแนะนำอะไรยังกรุบรอดการมูลิติมุ้ยดำไปจะช่วยสกมาไอ้ผมมุ้ยลุยดาครับให้ดาบนั่งยอมบริน ที่จะหนึ่งหนึ่งมือคือทางกรมอ๋อลุยเชียวมาซ่อกรมอ๋อสละอุตบดเชียวมาซ่อมาเติร์ดอ๋อเรื่องอ๋อใบแบบเปรย์อ๋อเจ้าเด็กมันยุบอ๋อลานที่มาเชิงยังเติร์ดใจกรมอ๋อซ่อนี่คือมาเชียวใบสำหรับในกาเปียกรมอ๋อวางโอนังจันบอกที่ให้มาเชียวใบกาเปียกรมอ๋อเชียวนั่งบอกปราบวางโอนบานโอเชียนั่งปังฮายมอนอ๋อเคยปีตรองสปารอง อีกว่าเราจงเชิงถักยมเชียมนุ่มเนี่ยและโดยชีวิตเธอปีคริสตาจังให้กันไหลนะไปช่วยตู้จะนาของเมือเคยเนี่ยและอับเจ็ดเนี่ย
អរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពប្រាប់អានខ្ញុំពំបានចំណេញអ្វីពីការជំរុញបងប្អូនខ្មែរឲ្យទទួលបរោះម្នាក់ដែលខ្ញុំមិនស្គាល់ច្បាស់ថាជាអ្នកណាមានការប្រព្រឹត្តយ៉ាងណីអតីតជាចៅឬជាអ្នកជាស្លាប់ចាប់គុកចាប់ច្រវាក់អ្វីដែរឬទេបាទលោកសោមសេចកុមារជាខ្មែរបារាំងលោកគោរពស្រឡាញ់អ្នកកសែតសម័យសង្គមនិងសាធារណរដ្ឋឈ្មោះបេណាអាម៉ែលដោយឪពុករបស់លោកខ្ញុំមិនដែលឮបងប្អូនខ្មែរនៅស្រុកបារាំងនិយាយពីលោកសោះតើមានលោកអ្នកនាងណាស្គាល់លោកសោមសេកុមារដែរឬទេសូមជួយប្រាប់ខ្ញុំផងបាទខ្ញុំឲ្យតម្លៃលោកដោយផ្អែកទៅលើសុភៅ២៣ក្បាលនិងតាប់ឡូអភិធម្មដែលលោកបានរៀបចំឡើងបានផលិតឡើងយ៉ាងអស្ចារ្យនោះហើយនឹងពាក្យសម្ដីបាទពាក្យសម្ដីក្នុងពេលដែលយើងនិយាយឆ្លើយឆ្លងគ្នាបានជាខ្ញុំបន្តីបន្តរុញច្រានលោកសោមសេកុមារឲ្យលោកនេនៀងបានស្គាល់ព្រោះពេលវេលាវាខើចណាស់ទៅហើយនៅត្រេតត្រតទៀតតិចស្អែកខានស្អែកខ្ញុំដួលតោងស្លាប់ទៅលែងបានដឹងរឿងរបស់ខ្មែរបាទខ្ញុំសុំឲ្យនៅរស់រហូតដល់បានឃើញមាតាកម្ពុជារួចផុតពីកណ្ដាប់ដៃយួនហើយលោកសោមសេកុមារបានធានាប្រាប់ខ្ញុំថារឿងយួនកំពេចកំពុកទេព្រោះថាអ្វីដែលលោករកឃើញនោះវាធំជាងឆ្ងាយណាស់ជឿមិនជឿយើងចាំមើលតទៅទៀតបាទអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពប្រាប់បានពីនេះពីនោះថ្ងៃនេះសូមតែប៉ុណ្ណេះចុះ